Hello all, namaste, welcome to Vijay Brothers, this is Monica. So today I'm back with beautiful sarees and andaru kuda daily wear sarees kuda office wear ki chachamani adugutunnaru. So georgette chiffon are the best sarees ante daily wear chaala baaguntayi manam chinna chinna ga ante bayitiki velthuntam kada supermarket ki alaga alantappudu kuda ee sarees chaala baaguntayi chinna chinna kitty parties denikaina chaala baaguntayi daily wear ki traveling ki perfect sarees very very reasonable prices tho vachesaru and ivanni kuda meer store visit chesukonal anukunte Ashok Nagar branch lo available unnai. So let's quickly get started with the video. So first saree nenu chupinchalanukuntundi beautiful green and pink color combination tho unna saree andi chaala ante chaala baagundi. Both the sides chustunnaru kada oka 1 inch border icharu pink color rosettes border and gold lace border icharu and saree anta kuda manchi flowing material and idantha kuda अंत स्टिच वर्क नीट चमकी इच्छा चाल ब्यूटिफुल शारी मोतम निचि सो मेड़ा प्लेन अच्छा नाइट पार्टी की वेसको पर्फेक्ट उ सो पल्लू चूस्त रिंग पल्लू वस्तु अं थ्री साइज सेम बॉर्डर्स तो ब्लौज मन की कॉन्ट्रास्ट पिंक ब्लौज रॉसल ब्लौज बॉर्डर्स शारी एला बॉर्डर अच्छे इच्छा सेम बॉर्डर्स तो वो सो इला कॉम्बिनेशन प्राइस 850 850 क्लॉथ मात्रम चाला बागुंदी वेरी फाइन क्वालिटी अंड इंदुलो कलर्स अवेलेबल उन्नाई चूद्दाम. सो नेक्स्ट कलर वच्चेसी हाफ वाइट विद पिंक चाला कलरफुल गा उंटुंदंडी हाफ वाइट असलु डल अवदु नाइट पार्टीस की इला जस्ट हाफ वाइट सारी वेसुकोनी पिंक बर्कल अंटे ब्लौज चूसारु कदा అలాంటి బ్లౌజ్ తో పేర్ అప్ చేసుకుంటే చాలు నైట్ పార్టీస్ కి పర్ఫెక్ట్ గా సెట్ అవుతుంది. మంచి చిన్న బోర్డర్స్ ఇచ్చారు సారీ అంతా కూడా ఇలా వర్క్ ఇచ్చారు కలర్స్ డిఫరెంట్ కలర్స్ ఇచ్చారు చూస్తున్నా కదా పింక్ ఆరెంజ్ గ్రీన్ yellow డిఫరెంట్ కలర్స్ అండ్ పైన అంతా కూడా క్రిస్టల్ చమ్కి రన్నింగ్ పల్లు వస్తుంది అండ్ ఆల్ ద త్రీ సైజ్ బోర్డర్ బ్లౌజ్ వచ్చేసి పింక్ బ్లౌజ్ సో ఇలా ఉంటుంది सेम प्राइस 850 850 नेक्स्ट कलर चूस सो मैं नेक्स्ट कलर ब्लू विथ पिंक चाला अंत चाला ब्राइट कलर कॉम्बिनेशन चूस्त चाला ब्राइट कॉम्बिनेशन अंड इलांट टाइम सारी पर्फेक्ट बिकॉज़ हैंडलिंग अने चाला ईजी चूडा की ग्रैंड नाइट लाइट చూస్తున్నా కదా సేమ్ బోర్డర్ సారీ అంతా కూడా నిండుగా డిఫరెంట్ కలర్స్ తో డైమండ్ స్టడెడ్ సేమ్ పల్లు రన్నింగ్ పల్లు వస్తుంది విత్ త్రీ సైజ్ బోర్డర్ బ్లౌజ్ వచ్చేసి పింక్ బ్లౌజ్ సో ఇలా ఉంటుందండి సేమ్ ప్రైస్ 850 సో నెక్స్ట్ కలర్ చూద్దాం. సో మన నెక్స్ట్ కలర్ వచ్చేసి yellow విత్ పింక్ కలర్ కాంబినేషన్ చూస్తున్నారు కదా yellow విత్ పింక్ చాలా బ్రైట్ గా ఉండండి కాంబినేషన్ మాత్రం సేమ్ బోర్డర్స్ వచ్చాయి మంచిగా ఒక 1 ఇంచ్ బోర్డర్ వచ్చింది సారీ అంతా కూడా మంచిగా డిఫరెంట్ కలర్స్ యూస్ చేసి థ్రెడ్ వర్క్ వచ్చింది దానిపైన డైమండ్ స్టడెడ్ రన్నింగ్ పల్లు విత్ బోర్డర్స్ అండ్ బ్లౌజ్ వచ్చేసి మనకి పింక్ బోర్డర్ అంటే పింక్ బ్లౌజ్ बॉर्डर कूड़ा चूसर कदा शारी बॉर्डर अच्छे वो ब्लौज इच्छा दी मन फुल हैंड्स पेटेको स्टिचना चेको लेकिन हई नैक् पेको स्टिचना चाला बहुत चपाँन कदा शारी फोर शारी प्राइस 850 850 सो नेक्स्ट वैरायटी चूदा. नेक्स्ट वैरायटी वच्चेसी शिफॉन जॉर्जेट इधी अंटे चूस्तुन्नारु कदा चाला क्लासी डिग्निफाइड शारी ऑफिस वेयर की पर्फेक्ट लेदर ट्रावलिंग की पर्फेक्ट बिकॉज़ सारी चाला कंफर्टेबल ईजी टू हैंडल सारी लागा चाला ब्यूटिफुल कॉम्बिनेशन चूस्तुन्नारु कदा मंची प्लम कलर डीप वाइन कलर अंटाम कदा अला बोथ द साइड्स बॉर्डर चूडंडि मंची रॉसल बॉर्डर इच्चारु चूडंडि मंची रॉसल बॉर्डर इच्चारु अंड रॉसल पैना इला गोल्ड कलर तो मंची फ्लोरल्स अंड चिन्ना चूँ ऑरेंज कलर तो चिन्ना डायमंड स्टड्स लागा वच्चाई सारी अंत फ्लोरल्स अंटे कोंचेम प्लेन गा वच्चे फ्लोरल्स वच्चाई सो डिग्निफाइड गा कनिपिस्तुंदी डीसेंट गा उंदी सारी मात्रम रन्निंग पल्लु वस्तुंदी अंड थ्री साइज बॉर्डर्स वच्चेसी टैसल्स वच्चाई ब्लौज वच्चेसी मनकी प्लेन ब्लौज वस्तुंदी सो ब्लौज पार्ट इला उंटुंदी ब्यूटिफुल गा वस्तुंदी
చూస్తున్నారు కదా శారీలో ఎలాంటి బార్డర్స్ అయితే వచ్చాయో బ్లౌజ్లో కూడా సేమ్ బార్డర్స్ వచ్చాయి. సో స్టిచ్ చేయించుకున్నాకనే వీటి బ్యూటీ తెలుస్తుందండి. డైలీ వేర్ అయినా ఆఫీస్ వేర్కి అయినా పర్ఫెక్ట్ శారీ. అండ్ ఇందులో కూడా డిఫరెంట్ కలర్ కాంబినేషన్స్ అవైలబుల్ ఉన్నాయి చూద్దాం. సో మన నెక్స్ట్ కాంబినేషన్ వచ్చేసి బ్లూ కలర్. చాలా బ్యూటిఫుల్గా ఉంది, కంప్లీట్గా ఫ్లోరల్ ప్రింటెడ్, మంచి రా సిల్క్ బార్డర్స్ వచ్చాయి బోత్ ద సైడ్. శారీ అంతా కూడా ఫ్లోరల్ ప్రింట్. ఫ్లోరల్ ప్రింట్ శారీస్ అనేవి ఎప్పుడూ ట్రెండింగే ఉంటాయండి, ఎప్పుడూ అవుట్ ఆఫ్ ఫ్యాషన్ అవ్వదు. సో బెస్ట్ శారీస్ అని చెప్పుకోవచ్చు. రన్నింగ్ పళ్ళు వస్తుంది. అండ్ బ్లౌజ్ వచ్చేది బ్యూటిఫుల్ బ్లూ బ్లౌజ్ వస్తుంది, మంచి కాంట్రాస్ట్ బ్లూ బ్లౌజ్ తీసుకొని సేమ్ శారీలో వచ్చిన బార్డర్స్తో వస్తుంది. అండ్ ఇందులో ఇంకొక కలర్ కూడా అవైలబుల్ ఉంది చూద్దాం. సో మన నెక్స్ట్ కలర్ వచ్చేసి బ్లాక్. ఎవ్రీ వన్స్ ఫేవరెట్ అనుకోవచ్చు. బ్లాక్ శారీస్ తీసుకోవాలనుకునే వాళ్ళు ఒక్కసారి ఈ శారీ చూడండి, డిజైనర్ శారీలా అనిపిస్తుంది. బికాజ్ ఫ్లవర్స్ అనేది మంచి ఇంగ్లీష్ కలర్ ఫ్లవర్స్తో వచ్చాయి కదా, మంచి పీచ్ కలర్ ఫ్లవర్స్. చాలా అంటే చాలా క్లాసిక్గా ఉందండి శారీ మాత్రం. రన్నింగ్ పళ్ళు వస్తుంది, రా సిల్క్ బార్డర్స్ వచ్చాయి బోత్ అంటే ఆల్ ద త్రీ సైడ్స్. టాసిల్స్ కూడా బ్యూటిఫుల్గా అటాచ్ వచ్చాయి శారీలో. మంచి ప్లెయిన్ బ్లౌజ్ వస్తారు, బ్లాక్ బ్లౌజ్. సో నెక్స్ట్ కలర్ చూద్దాం. సో నెక్స్ట్ వెరైటీ చూస్తున్నారు కదా, అది కూడా బ్యూటిఫుల్గా ఉంది శారీ. ఇది కూడా ఫ్లోరల్ అండి, అంటే దీనికి ముందు దానికి డిఫరెన్స్ ఉంటుంది. ముందు శారీలో ఫ్లోరల్స్ అనేవి పెద్ద పెద్దగా అంటే ఒక డిస్టెన్స్ గ్యాప్ ఇచ్చేసి వచ్చాయి నీట్గా. ఇక్కడ మాత్రం ఫ్లోరల్స్ అనేవి చిన్న చిన్నవి, సో ఆల్ ఓవర్ ప్రింటెడ్ శారీలా అని చిన్న చిన్న ఫ్లోరల్స్ చాలా నిండుగా వచ్చేసాయి శారీ మొత్తం. సో పళ్ళు కూడా చూస్తున్నారు కదా, రన్నింగ్ పళ్ళు వస్తుంది. అండ్ త్రీ సైడ్స్ సేమ్ బార్డర్స్ విత్ టాసిల్స్ అటాచ్. అండ్ బ్లౌజ్ వచ్చేసి మనకి మంచి పింక్ కలర్ బ్లౌజ్ వస్తుంది, అంటే కాంట్రాస్ట్ పింక్ హైలైట్ చేస్తారు కదా ఫ్లవర్స్లో. సో పింక్ కలర్ బ్లౌజ్ వస్తుంది. అండ్ బార్డర్స్ కూడా చూస్తున్నారు కదా, శారీలో వచ్చిన బార్డర్స్ వస్తాయి. అండ్ ఇందులో కూడా డిఫరెంట్ కలర్స్ అవైలబుల్ ఉన్నాయి చూద్దాం. సో నెక్స్ట్ కలర్ వచ్చేసి యెల్లో విత్ గ్రీన్. చాలా బ్యూటిఫుల్గా ఉందండి యెల్లో విత్ గ్రీన్. మంచి క్రేప్ లేస్ ఇచ్చారు బోత్ ద సైడ్స్. బార్డర్స్ చూస్తున్నారు కదా, ఒక హాఫ్ ఇంచ్ బార్డర్స్ ఇచ్చారు, మంచి క్రేప్ బార్డర్స్. శారీ అంతా కూడా ఫ్లోరల్స్. సో డైలీ వేర్కి ట్రావెలింగ్కి పర్ఫెక్ట్గా ఉంది, చాలా బ్యూటిఫుల్గా ఉంది. కంప్లీట్గా ఫ్లోరల్స్, రన్నింగ్ పళ్ళు వస్తుంది. అండ్ బ్లౌజ్ వచ్చేసి మనకి గ్రీన్ బ్లౌజ్ వస్తుంది. సో ఇలా ఉంటుంది. అండ్ ఇందులో కూడా డిఫరెంట్ కలర్స్ అవైలబుల్ ఉన్నాయి చూద్దాం. నెక్స్ట్ కలర్ వచ్చేసి రెడ్ విత్ యెల్లో. చూస్తున్నారు కదా బ్యూటిఫుల్గా ఉంది శారీ మాత్రం, కంప్లీట్గా ఫ్లోరల్స్. చూస్తున్నారు కదా ఒక డిస్టెన్స్ అనేది నీట్గా మెయింటైన్ చేశారు, క్లమ్జీ లేకుండా నీట్గా ఇచ్చారు శారీ మొత్తం. బార్డర్స్ కూడా బ్యూటిఫుల్ యెల్లో బార్డర్స్ వచ్చేసి, రన్నింగ్ పళ్ళు వస్తుంది. అండ్ బ్లౌజ్ వచ్చేసి మనకి యెల్లో బ్లౌజ్. సో ఇలా ఉంటుందండి ప్యాటర్న్. సేమ్ ప్రైస్ ఉంటుంది 950. సో ఇందులో కూడా ఇంకొన్ని కలర్స్ అవైలబుల్ ఉన్నాయి చూసాను. సో మన నెక్స్ట్ కలర్ వచ్చేసి లిలాక్ అంటాం కదా, లావెండర్ కలర్ విత్ పింక్ కాంబినేషన్. చాలా బ్యూటిఫుల్గా ఉందండి కాంబినేషన్ మాత్రం, ట్రెండీగా ఉంది కాంబినేషన్. సో చూస్తున్నారు కదా చాలా బ్యూటిఫుల్ కాంబినేషన్, మంచి పింక్ క్రేప్ బార్డర్స్ ఇచ్చారు శారీ అంతా కూడా ఫ్లోరల్స్. మంచి రన్నింగ్ పళ్ళు వస్తుంది. అండ్ బ్లౌజ్ వచ్చేసి మనకి పింక్ బ్లౌజ్. సో ఇలా ఉంటుంది. ఈ బ్లౌజ్ వచ్చిన బ్లౌజ్తో స్టిచ్ చేయించి వేసుకుంటేనే తెలుస్తుందండి, ఇలా డిఫరెంట్ బ్లౌజ్తో పేరప్ చేసుకుంటే తెలీదు. మంచిగా బ్లౌజ్తో పేరప్ చేసుకుంటే చాలా ఎలిగెంట్గా ఉంటుంది శారీ మాత్రం. నెక్స్ట్ కలర్ చూద్దాం. సో మన నెక్స్ట్ కలర్ వచ్చేసి బ్లాక్ విత్ పింక్. చూస్తున్నారు కదా బ్యూటిఫుల్ కలర్ కాంబినేషన్. బ్లాక్ అందరికీ ఫేవరెట్, చాలా బాగుంటుంది. కంప్లీట్గా ఫ్లోరల్ పింక్ బార్డర్స్ బోత్ ద సైడ్, రన్నింగ్ పళ్ళు వస్తుంది. త్రీ సైడ్స్ సేమ్ క్రేప్ బార్డర్స్ వస్తాయి. బ్లౌజ్ కూడా మంచి క్రేప్ బ్లౌజ్, చాలా బ్యూటిఫుల్ శారీ, సేమ్ ప్రైస్. నెక్స్ట్ కలర్ చూద్దాం. సో మన నెక్స్ట్ కలర్ లైట్ ఆరెంజ్ విత్ పింక్. చాలా క్లాసిక్ కలర్ కాంబినేషన్ అండి ఇది కూడా. చూస్తున్నారు కదా చాలా ఎలిగెంట్గా ఉంది కలర్ కాంబినేషన్ మాత్రం.
అంతా ఫ్లోరల్స్ పింక్ బార్డర్స్ ఇచ్చారు రన్నింగ్ పళ్ళు వస్తుంది అండ్ బ్లౌజ్ వచ్చేసి మనకి పింక్ బ్లౌజ్ వస్తుందండి సో ఇలా ఉంటుంది బ్లౌజ్ ప్యాంట్ వచ్చేసి సేమ్ ప్రైస్ ఉంటుంది నెక్స్ట్ కలర్ చూద్దాం సో మన నెక్స్ట్ కలర్ వచ్చేసి హాఫ్ వైట్ విత్ బ్లూ చూస్తున్నారు కదా మంచి చిన్న క్రేప్ బార్డర్స్ వస్తాయి బోత్ ద సైడ్స్ శారీ అంతా కూడా ఫ్లోరల్ బ్లూ అండ్ సీ గ్రీన్తో రన్నింగ్ పళ్ళు వస్తుంది అండ్ త్రీ సైడ్స్ సేమ్ బార్డర్స్ వస్తాయి బ్లౌజ్ వచ్చేసి మనకి కాంట్రాస్ట్ బ్లూలో తీసుకొని బ్యూటిఫుల్గా ఇచ్చారు కాంట్రాస్ట్ మాత్రం చాలా పర్ఫెక్ట్గా మ్యాచ్ అయింది సేమ్ ప్రైస్ ఉంటుంది అండ్ ఇంకొక కలర్ కూడా అవైలబుల్ ఉంది చూద్దాం సో మన లాస్ట్ కలర్ కాంబినేషన్ yellow with red everyone's favorite chala festive vibes untayandi yellow lo chustunnaru kada manchi red borders icharu saree anta kuda florals different colors tho vachayi chala beautiful ga undi running pallu vastundi with borders and blouse manaki contrast red blouse vastundi so ila untundi pattern సో చూసారు కదా ఈరోజు ఎపిసోడ్లో అంటే 2-3 వెరైటీస్ ఆఫ్ డిఫరెంట్ శారీస్ చూపించాను అంతా కూడా షిఫాన్ జార్జెట్ అండి సో మీకు ఏది నచ్చిందో డైరెక్ట్గా స్క్రీన్ షాట్ తీసి పైన మా వాట్సాప్ నెంబర్కి పంపించండి అండ్ కింద డిస్క్రిప్షన్లో కూడా నెంబర్ ఉంటుంది పంపిస్తే చాలు లేదా మీరు స్టోర్ విజిట్ చేసి పర్చేస్ చేసుకోవాలనుకుంటే ఇవన్నీ కూడా అశోక్ నగర్ బ్రాంచ్లో అవైలబుల్ ఉన్నాయి సో స్టోర్ విజిట్ చేసి కూడా మీరు పర్చేస్ చేసుకోవచ్చు లేదా మీరు డిఫరెంట్ వెరైటీస్ అంటే ఎలాంటి శారీస్ అయినా మీ రిక్వైర్మెంట్ ఉంటే కింద కమెంట్స్లో మెన్షన్ చేయండి సో దాన్ని బట్టి నేను నెక్స్ట్ వీడియోలో మేము ముందు ఉంటాను సో అంటిల్ దెన్ కీప్ స్మైలింగ్ టేక్ కేర్ బై